근데 확실히 그거 장기침이 많이 나와. 음성은 다 떴는데 약간 이 잔여 그게 남아있나. 그래서 이게 답답해. 빨리 약간 성대 접지가 잘 안 되는 느낌이랄까? 그래서 이번에 그 그래미 무대할 때도 격리 끝나고 리허설도 많이 못했고, 퍼포먼스가 어쨌든 축이었으니까, 중심이었으니까 이 노래를 분명 라이브를 잘해야 된다는 걸 알고 있었는데 포커스가 그게 아니다 보니까 제가 약간 아차 했던 거예요. 나 노래 안 불러봤는데? 춤추면서 노래 안 불러봤는데? 이래가지고 진짜 걱정 많이 했거든요. 목도 막 잘 안 잡히고 막 그러니까. 그래서 지금 제가 큰 실수는 안 한 것 같은데 더 잘할 수 있지 않았을까.